కొద్దిగా అల్లం టీ ఏమని ఇస్తావా? బాగా దగ్గులేసింది. డాడీ అల్లం టీ తులిసాకు మమ్మీ పంపించింది. అయ్యో డాడీ అది తగ్గట్లేదు కదా, హాస్పిటల్కి వెళ్దాం, ఈజీగా తక్కువైతుంది. వెళ్దాం పద. అరే రాజు, నానా దవాఖానకు పోదాం పారా, బాగా దగ్గులేసింది, సరిదైంది. దగ్గు సర్ది రెండు కదా. అవునా? నేను మెడికల్ షాప్కి పోయి టానిక్ తీసుకొస్తా, దెబ్బకే విక్తుంది. సరే పో. ఇడు పెద్ద లంగైతాడు అనుకున్నా గానీ చదువులో పర్రే ఉండు. ఇంక సరదు దగ్గు టానిక్ తెలుసా అంటే పెద్ద డాక్టర్ అయ్యేటట్టే ఉండేడు. డాడీ టానిక్ మందు తెచ్చినవేంద్రా? ఇదే ఒక్క పెగ్గు నీళ్ళు పోయకుండా కొట్టు, దెబ్బకే దెంగ విక్తుంది. సరే ఏదైతే తక్కువైతే చాలు. అయినా ఇది నీకు ఇట్లా తెలుసురా? అంటే నువ్వు మంద అవుతావా?